الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه، أما بعد. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، السلام عليكم ورحمة الله وبركاته. ސުވަރުގޭގެ މި ބަގީޗާއަށް ތިޔަ ލޮބުވެތި އަޚުންނަށް މަރުޙަބާ ދަންނަވަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިފަދަ މަޖިލިސްތައް ސިފަކުރައްވާފައިވަނީ ސުވަރުގޭގެ ބަގީޗާތަކުގެ ގޮތުގަ. ޙަދީޘް ކުރައްވަނީ، إذا مررتم برياض الجنة فارتعوا. ތިޔަބައިމީހުން ސުވަރުގޭގެ ބަގީޗާއިން ހުރަސްކޮށްފައިދާ ހިނދުގަ ތިޔަބައިމީހުން އެތަނުގަ މަޑުކޮށް ތިޔަބައިމީހުން އެ ސުވަރުގޭގެ ބަގީޗާއިން ފައިދާ ލިބިގަންނާށޭ، ލިބިގަންނާށޭ. އެހެންވީމާ، މިފަދަ މަޖިލީހެއް ޤާއިމްވެފައިވާ މަންޒަރު ފެނިއްޖެ ކަމުގަ ވަނީނަމަ، އެފަދަ ތަނެއްގަ މަޑުކޮށްލާ، އަޅުގަނޑުމެން އެ ބަގީޗާއިން ފައިދާހުރި މޭވާތަކެއް ވިދެލުމަކީ، އަޅުގަނޑުމެންގެ އުޚްރަވީ ޙަޔާތަށް އަޅުގަނޑުމެންނަށް މަންފާކުރާނެ ކަމެއް. ކޮންމެއަކަސް ލޮބުވެތި އަޚުން، މުޅި އިސްލާމީ އުއްމަތް މިވަގުތު އިންތިޒާރު ކުރަމުންދަނީ ވަރަށް މަތިވެރި އަޅުކަމުގެ މޫސުމަކަށް. މުޅި އިސްލާމީ އުއްމަތް ވަރަށް މާތް މަތިވެރި ބަރަކާތްތެރި ޤަދަރުވެރި މެހްމާނަކަށް އިންތިޒާރު ކުރަމުންދާ ވަގުތުކޮޅެއް މި ވަގުތުކޮޅަކީ. އާދެ، ލޮބުވެތި އަޚުން، ބަރަކާތްތެރިވެގެންވާ ރަމަޟާން މަހަށް އަޅުގަނޑުމެން އިންތިޒާރު ކުރަމުން މި ގެންދަނީ، މި މެހްމާނާގެ މީރު ހުވަނދުގެ ފިނި އަބީރުގެ ވައިރޯޅިތައް މުއުމިނުތަކުންގެ ހިތްތަކަށް ފޯރަން ފަށާ، އޭގެ ސަބަބުން މުއުމިނުތަކުންގެ ހިތްތައް ޖޯޝުން އުތުރިއަރަމުން ގެންދަނީ މި މެހްމާނާޔާ ބައްދަލުކުރުމުގެ ޝައުޤުން. ކޮންމެއަކަސް ލޮބުވެތި އަޚުން، ރަމަޟާން މަހުގެ މާތްކަމާ މަތިވެރިކަމަކީ އެއްވެސް މުސްލިމަކަށް އެއްވެސް މުއުމިނަކަށް ވަންހަނާވެފަ އޮންނާނެ ކަމެއް ނޫން. މިއީ ވަރަށް ބަރަކާތްތެރި މަތިވެރި އަޅުކަމުގެ މޫސުމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރު މި ކޮށްދެއްވަނީ. ރަމަޟާން މަހަކީ ލޮބުވެތި އަޚުން ވަރަށް ގިނަ ގުނަ ޝަރަފްތަކާ މަތިވެރިކަމަށް ﷲ ތަޢާލާ ޚާއްޞަކުރައްވާފައިވާ މައްސަރެއް. އެގޮތުން ބަލާއިރުގަ، އިސްލާމްކަމުގެ ރުކުންތަކުގެ ތެރެއިން ރޯދައިގެ އަޅުކަން ﷲ ތަޢާލާ މި ލެއްވީ ރަމަޟާން މަހުގަ. އެ ޝަރަފް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވީ ރަމަޟާން މަހަށް. ހަމައެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ކަލާމްފުޅު ކީރިތި ޤުރުއާން ބާވާލެއްވުމަށް އިރާދަކުރެއްވި ހިނދުގަ، އެކަމަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚިޔާރު ކުރެއްވީ މި ބަރަކާތްތެރިވެގެންވާ ރަމަޟާން މަސް. މި މަހަށް ލިބިގެންވާ ޝަރަފްތަކުގެ ތެރެއިން ހަމަ ދެތިން ކަމެއް މި ފާހަގަކޮށްލީ. ހަމައެގޮތަށް ލޮބުވެތި އަޚުން، މި މައްސަރުގެ މާތްކަމަށް ބަލާ ހިނދުގަ، މި މަހަކީ މި މަހުގެ ރޯދައިގެ ސަބަބުން އަޅުތަކުންނަށް ތަޤްވާ ޙާޞިލުވެގެންދާނެ މައްސަރެއް. ތަޤްވާއަކީ ލޮބުވެތި އަޚުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގައި ސިފަކުރައްވާފައިވާ ފަދައިން އެއީ މީހަކަށް ޙާޞިލު ކުރެވޭނެ އެންމެ ރަނގަޅު، އެންމެ މޮޅު ހޮއްތު. ވަޙީކުރައްވަނީ، وتزودوا، ތިޔަބައިމީހުން ހޮއްތު ލިބިގަންނާށޭ. އެންމެ ރަނގަޅު ހޮއްތަކީ ތަޤްވާއޭ. تزودوا فإن خير الزاد التقوى. ތިޔަބައިމީހުން ހޮއްތު ލިބިގަންނާށޭ، ހަމަކަށަވަރުން އެންމެ ރަނގަޅު ހޮއްތަކީ ތަޤްވާއޭ. އެހެން މި ތަޤްވާ ވެސް އަޅުގަނޑުމެންނަށް ޙާޞިލު ކުރެވޭނެ މި މައްސަރުގަ އަޅުގަނޑުމެން ފުރިހަމައަށް ރަނގަޅަށް ބަރާބަރަށް އަޅުކަން އަދާކޮށްފި ކަމުގަ ވަނީމަ. ﷲ ތަޢާލާ ރޯދައިގެ އަޅުކަން ފަރުޟު ކުރެއްވި އާޔަތް ނިންމަވާލެއްވުމުން ވަޙީކުރައްވަނީ، لعلكم تتقون. މި އަޅުކަން ތިމަން އިލާހު ތިޔަބައިމީހުންގެ މައްޗަށް މި ފަރުޟު ކުރައްވަނީ، ތިޔަބައިމީހުން މި އަޅުކަމުން ތަޤްވާވެރިކަން ޙާޞިލުވޭތޯ ބެއްލެވުމަށްޓަކައި. އެހެންވީމަ ތަޤްވާ ވެސް އަޅުގަނޑުމެންނަށް ޙާޞިލުވެވެން މިއޮތީ މި މައްސަރުގެ އަޅުކަމުން. މި މައްސަރުގެ މާތްކަމަށް ބަލާލާއިރުގަ ލޮބުވެތި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ 1000 މައްސަރަށް ވުރެ ހެޔޮކަން ބޮޑުވެގެންވާ ރެއެއް މި މައްސަރުގަ ލައްވާފަ. އާދެ، ލޮބުވެތި އަޚުން، 83 އަހަރުގެ އަޅުކަން. އަޅުގަނޑުމެންނަކަށް 83 އަހަރު ލިބޭނެ ކަމެއް ވެސް ނޭނގެ. އަދި 83 އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް މުޅި އަހަރު ދުވަހު އަޅުކަމެއް ވެސް ނުކުރެވޭނެ. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހުގެ ފަޟްލުވަންތަކަމުން 83 އަހަރު، އެ 83 އަހަރު އެކި ހުރިހާ ވަގުތެއް އަޅުކަމުގަ މީހަކު ދެމި ހުރެއްޖެ ނަމަ، އެމީހަކަށް ލިބޭނެ ސަވާބާ ދަރުމަ އެންމެ ރެޔަކުން ލިބޭނެ މަގު އިލާހުގެ ފަޟްލުވަންތަކަމުން، އިލާހުގެ ދަރުމަވަންތަކަމުން އަޅުގަނޑުމެންނަށް މިއޮތީ ފަހިކޮށްދެއްވާ. އާދެ، ރަމަޟާން މަހުގެ ލައިލަތުލް ޤަދްރިގެ ރޭ. އެހެންވީމަ އެ ރޭ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ލެއްވީ ރަމަޟާން މަހުގެ ރޭތަކުގެ ތެރެއިން ރެއެއްގަ. ލޮބުވެތި އަޚުން، ރަމަޟާން މަހަކީ ބޮޑުވެގެންވާ މަދްރަސާއެއް، ކެތްތެރިކަމުގެ މަދްރަސާ. ރަމަޟާން މަހަކީ އެމަހުގެ ޝަރަފަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހުގެ ނިޢުމަތުގެ ގޯތި ސުވަރުގޭގެ ދޮރުފުޅުތައް ހުޅުވާލައްވާ މައްސަރު. އަދި އެމަހުގެ ޙުރުމަތަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހުގެ ޢަޒާބުގެ ގޯތި ޖަހަންނަމައިގެ ދޮރުތައް ބަންދުކުރައްވާ މައްސަރު. އަދި ނިމުނީކީ ނޫން. މީސްތަކުން އަޅުކަމުގަ ސާބިތުވެ ތިބޭތޯ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންނަށް ވަސްވާސްދޭ ނުލަފާ ޖައްބާރު ޝައިޠާނު މާރިދުންތައް ވެސް ކަސްތޮޅު އަޅުއްވާ މި މަހުގެ ޙުރުމަތަށްޓަކާ. އެހެން ލޮބުވެތި އަޚުން، الله وبرحمته فبذلك فليفرحوا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއިލާހުގެ ފަޟްލުވަންތަކަމުން އަދި އެއިލާހުގެ ރަޙްމަތްވަންތަކަމުން ތިޔަބައިމީހުންނަށް ދެއްވާ ނިޢުމަތްތަކަށްޓަކާ ތިޔަބައިމީހުން فليفرحوا، ތިޔަބައިމީހުން ފަހެ އުފާކުރާހުށިކަމެވެ. އެހެންވީމަ، މުއުމިނުތަކުންގެ ސިފައަކީ ލޮބުވެތި އަޚުން މިފަދަ އަޅުކަމުގެ މޫސުމެއް ލިބުނީމާ އެކަމުން އުފާކުރުން. މުނާފިޤުންގެ ސިފައެއް އަޅުކަމުގެ މޫސުމަކާ ބައްދަލުވީމާ އެކަމުގެ މައްޗަށް ހިތާމަކޮށް، އެކަމުގެ މައްޗަށް ނަފްރަތްތެރިކަން އޮތުން އެއީ މުނާފިޤުންގެ ސިފައެއް. މުއުމިނުތަކުން މިކަމުން އުފާކުރާނެ. ޙަޤީޤަތުގައިވެސް ލޮބުވެތި އަޚުން އަޅުގަނޑުމެން އުފާކުރަން ޖެހޭ. މި ހާދަ ބޮޑު ނިޢުމަތެކޭ، ހާދަ ގިނަގުނަ ސަވާބާ ދަރުމަ ލިބޭނެ ފުރުޞަތެކޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ފަހިކޮށްދެއްވަނީ. އަޅުގަނޑުމެން ފުރިހަމަ ޞިއްޙަތުން ސަލާމަތުން ތިއްބާ. އެހެންވެ ލޮބުވެތި އަޚުން މި ފުރުޞަތުގަ މި ނިޢުމަތް އަޅުގަނޑުމެންނަށް ލިބޭތީ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދުކޮށް ޝުކުރު ކުރަން ޖެހޭނެ. އަދި މިކަމަށްޓަކާ އަޅުގަނޑުމެން އުފާ ކުރަން ޖެހޭނެ. އެއީ ފުރަތަމަ ނުކުތާއެއް. ދެވަނަ ނުކުތާއަކީ ލޮބުވެތި އަޚުން އަޅުގަނޑުމެން މިފަދަ ބަރަކާތްތެރި އަޅުކަމުގެ މޫސުމަކަށް ތައްޔާރުވެ އިސްތިޣްފާރު ކުރަން ތައްޔާރުވަމުންދާ މިދަނޑިވަޅުގަ އަޅުގަނޑުމެން ޖެހޭނެ ލޮބުވެތި އަޚުން ތައުބާވުން ގިނަކުރަން. ތައުބާވުން ގިނަކުރަން. އަބަދުވެސް ތައުބާވުމަކީ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމެއް. ކޮންމެ ދުވަހަކުވެސް ތައުބާވާން ޖެހޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުވާލެއްގެ މައްޗަށް 70 ފަހަރު ނުވަތަ 100 ފަހަރުވެސް ތައުބާވާ ކަމަށް ޞަޙާބީންގެ އަރިހުން ރިވާވެގެންވޭ. ނަމަވެސް މިފަދަ އަޅުކަމުގެ މޫސުމެއް އަންނަ ހިނދުގަ ޚާއްޞަ ގޮތެއްގަ، ވަކިން ޚާއްޞަ ގޮތެއްގަ އެ މޫސުމަކަށްޓަކާ އަޅުގަނޑުމެން ޖެހޭނެ ފާފައިން އިސްތިޣްފާރު ކުރަން ގިނަކުރަން. ގިނަގިނައިން އިސްތިޣްފާރު، أستغفر الله وأتوب إليه މިފަދަ ޒިކުރުތައް ކިޔާ ގިނަގިނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވެ އަޅުގަނޑުމެން ތައުބާވުން ގިނަކުރަން ޖެހޭނެ. އޭގެ ފައިދާއަކީ ކޮބައިތޯ؟ ލޮބުވެތި އަޚުން، ދަންނަ ބޭކަލުން ވިދާޅުވަނީ، ތައުބާވެގެންވާ ޙާލުގަ އަޅުކަމުގެ މޫސުމަކާ ބައްދަލު ކުރުމުގެ ފައިދާއަކީ، ތައުބާވެގެންވާ އަޅާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަމުގެ މަގުތައް، އަޅުކަމުގެ ދޮރުތައް ހުޅުއްވާ ދެއްވާނެ، އެހެން މީހުންނަށް ނުދެއްވާ މިންވަރަށް. އެހެންވީމަ، ތައުބާވެގެން މި މަހަށް އަޅުގަނޑުމެން ބައްދަލުކޮށްފި ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް ގިނަ އަޅުކަން ކުރުމުގެ ބާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރު ކޮށްދެއްވާނެ. ގިނައިން ސުންނަތް ނަމާދު ކުރެވޭނެ، ގިނަގިނައިން އަޅުގަނޑުމެން ޒިކުރު ކުރެވޭނެ، ގިނަގިނައިން އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާން ކިޔެވޭނެ، އަދި އެހެނިހެން ހެޔޮކަމުގެ މަގުތައް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހުގެ ފަޟްލުވަންތަކަމުން އެފަދަ އަޅުތަކުންނަށް އިތުރު ފުރުޞަތުތަކެއް ހުޅުއްވާ ދެއްވާ. އެއީ ތައުބާވެގެން އަޅުކަމުގެ މޫސުމަކާ ބައްދަލު ކުރުމުގެ ފައިދާއަކީ. އެހެންވީމަ ހުރިހާ އަޚުން ވެސް މި ފުރުޞަތުގަ ގިނަގިނައިން އިސްތިޣްފާރު ކުރަން އަޅުގަނޑު އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ ލޮބުވެތި އަޚުންނަށް ހަނދާންކޮށްދެން. ދެން އެންމެ ފަހު ނުކުތާއަކަށް ލޮބުވެތި އަޚުން ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުމެން ޖެހޭނެ ވަރަށް ރަނގަޅަށް ތައްޔާރުވާން. ރަމަޟާން މަހަށް އަޅުގަނޑުމެން ވަރަށް ރަނގަޅަށް ތައްޔާރުވާން ޖެހޭނެ. މީ ކުރިންވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން އަޅަކަށް ލިބޭނެ އެންމެ މަތިވެރި، އެންމެ ރަނު، އެންމެ ބޮޑު ރަނުގެ ފުރުޞަތޭ ވެސް ހަމަ ދެންނެވިދާނެ. އަޅުގަނޑުމެން މިފަދަ ދެވަނަ ފުރުޞަތެއް ނުލިބިވެސް ހިނގައިދާނެ. އަޅުގަނޑުމެންނާ އެކީގަ މިދިޔަ ރަމަޟާން މަސް ހޭދަކުރި ވަރަށް ގިނަ އަޚުންނާ އުޚްތުން ވަނީ ނިޔާވެގެން ގޮސްފަ، އަޅުގަނޑުމެން ދޫކޮށްފަ ގޮސްފަ. އެހެންވީމަ އިތުރު ރަމަޟާން މަހެއް އަޅުގަނޑުމެން ލިބޭނެ ކަމުގެ އެއްވެސް ޔަޤީންކަމެއް ނެތް. އެހެންވީމަ މި ލިބޭ ފުރުޞަތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފޭތޯ އަޅުގަނޑުމެން ވަރަށް ރަނގަޅަށް ތައްޔާރުވާން ޖެހޭ. އަޅުގަނޑުމެންނަށް ފެނޭ ރަމަޟާން މަސް ކައިރިވުމުން ޖަމިއްޔާ ޖަމާޢަތްތަކުން، ޓީވީ ރޭޑިއޯތަކުން އެމީހުން ވެސް އެބަ ތައްޔާރުވޭ. ނަމަވެސް އެމީހުން ތައްޔާރުވަނީ އަޅުގަނޑުމެންނަށް ލިބިފަ މިވާ ރަނުގެ ފުރުޞަތުގެ ނަގާލުމަށްޓަކާ އެމީހުން ތައްޔާރުވަނީ. ޖަމިއްޔާ ޖަމާޢަތްތަކުން މި ތައްޔާރުވަމުންދަނީ ކުޅިވަރުގެ މުބާރާތްތައް ރާވާ ހިންގަން އެމީހުން މިހާރުވެސް އިޢުލާންތައް ކުރަން ފަށައިފި. ޓީވީ ރޭޑިއޯތަކުން ވެސް އެފަދަ ކުޅިވަރުގެ ޕްރޮގްރާމްތައް، މުނިފޫހިފިލުވުމުގެ ޕްރޮގްރާމްތައް އިޢުލާން ކުރަން ފަށައިފި. ހީވާކަހަލަ މީ ކުޅިވަރުގެ މޫސުމެކޭ މި ބައްދަލުވަނީ. ލޮބުވެތި އަޚުން، އެއީ ވަރަށް ހިތާމަހުރި ކަމެއް. އަޅުގަނޑުމެން ކުޅިވަރު ކުޅުމަށްޓަކާ އަޅުގަނޑުމެންނަށް 11 މަސް ދުވަސް ލިބިއްޖެ. މީ އަޅުކަމުގެ މޫސުމެއް. އެހެންވީމަ، ހުރިހާ ޖަމިއްޔާ ޖަމާޢަތްތަކުން ވެސް، ޓީވީ ރޭޑިއޯތަކުން ވެސް މަސައްކަތް ކުރަންވީ އަޅުކަމުގަ ރައްޔިތުން އަޅުކަމުގަ މީސްތަކުން ތިބެވޭނެހެން، އެކަމަށް މަގުފަހިވާނެ، މީސްތަކުންގެ އީމާންތެރިކަން އިތުރުކުރެވޭނެ ފަދަ ޕްރޮގްރާމްތަކެއް ރާވާ ހިންގަންވީ. އެއްގޮތަކަށް ވެސް މީ ކުޅިވަރާ މަޖަލުގެ މައްސަރެއް ނޫން. އެހެންވީމަ ހަގީގަތުގަ އެއީ ވަރަށް ހިތާމަހުރި ކަމެއް. ހަމަ ބައެއް ޖަމިއްޔާ ޖަމާޢަތްތައް ފާހަގަކުރެވޭ، މުޅި އަހަރު ދުވަހު، 11 މަސް ދުވަހު އެއްވެސް ހަރަކާތެއް ނެތި އޮންނަ ޖަމިއްޔާއެއް ކުއްލިއަކަށް ރަމަޟާން މަސް އައުމުން ދިރިގެން ތެދުވެގެން އައިސް ކޮންމެސް ފުޓްބޯޅަ މުބާރާތެއް ނުވަތަ ކޮންމެސް ކުޅިވަރު މުބާރާތެއް އެބަ ރާވާ. ޓީވީތަކުން ވެސް ރޭޑިއޯތަކުން ވެސް ޕްރޮގްރާމްތައް މި ރާވާލަނީ ރޭގަނޑު ދަންވަންދެން މީސްތަކުން ހޭލާ ތިބެވޭނެ އެކި ނަންނަމުގަ، ފުރުޞަތުގެ ނަމުގަ މިކަހަލަ ނަންނަމުން ޕްރޮގްރާމްތައް ހަދައިގެން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވާ ފުރުޞަތު އެބައިމީހުން އަޅުގަނޑުމެންގެ އަތުން ފޭރިގަންނަނީ. އެހެންވެ ލޮބުވެތި އަޚުން، އެއީ ވަރަށް ދެރަކަމެއް. އެފަދަ ހަވާޔަކަށް އަޅުގަނޑުމެން ޖެހިގެން ނުވާނެ. އަޅުގަނޑުމެން ހުޝިޔާރުވެ ތިބެގެން ވާނީ މީ އަޅުކަމުގެ މޫސުމް. އެ ވިސްނުން އަޅުގަނޑުމެންގެ ސިކުނޑީގަ އަބަދުވެސް ހުންނަންޖެހޭ. މީ އަޅުކަމުގެ މޫސުމް. ކުރީދުވަހު އަޅުގަނޑުމެން އަޑު އިވެނީ ކުއްޖަކު ރަމަޟާން މަސް މި އަންނަ ވާހަކަ. ސިކުނޑި ވަދެފަ އެހެރީ ރަމަޟާން މަހަކީ މީ ބޮޑުގެ މައްސަރެއް، ކުޅިވަރުގެ މައްސަރެއް. އެ ތުއްތު ކުއްޖެކޭ. އެ ކުއްޖާއިން އަޅުގަނޑުމެން ދައްކާދީފަ މިއޮތް މަންޒަރަކީ ރަމަޟާން މަހަކީ ކެރަމް ބޯޑާ ތާސް ބެޑާ ގޭމްތަކުގެ ފުޓްބޯޅަ ގޮނޑީގެ މައްސަރެއް. އެހެން އެ މަންޒަރު އެ ތުއްތު ކުއްޖާއިން އެހެރީ ނަގައިގަނެގެން އެ ތުއްތު ކުއްޖާގެ ސިކުނޑީގަ އެހެރީ ރަމަޟާން މަހަކީ ކުޅިވަރުގެ މައްސަރެއް ކަމުގަ އެގޮތަށް ނަގައިގަނެފަ. އަޅުގަނޑުމެން ދިން ތަރުބިޔަތު، އަޅުގަނޑުމެން ދެއްކި މަންޒަރު އެ ކުއްޖާ އެ ތަރުބިޔަތުވަމުން ގެންދަނީ. އެހެންވީމަ ލޮބުވެތި އަޚުން، މީ އަޅުގަނޑުމެން އިސްލާހުކޮށް ރަނގަޅުކުރަންޖެހޭ މައްސަރެއް. އެއްގޮތަކަށްވެސް މީ ކުޅިވަރުގެ މައްސަރެއް ނޫން. މީ އަޅުކަމުގެ މައްސަރެއްގެ ގޮތުގަ ދެކިގެން އަޅުގަނޑުމެން އަޅުކަމަށް މަގުފަހިވާނެހެން އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް ރާވާ އަޅުގަނޑުމެން އިންތިޒާމް ކުރަންޖެހޭނެ. ދުނިޔެވީ ގޮތުން ރަމަޟާން މަހަށް ތައްޔާރުވުމަކީ މައްސަލައެއް ނޫން. ނަމަވެސް ތައްޔާރުވާ އިރުގަ އަޅުގަނޑުމެން ބަލަންވާނެ މަޤްޞަދަކަށް ވާންޖެހޭނީ ރަމަޟާން މަހުގަ މިސާލަކަށް ގޭތެރެ ތައްޔާރުކުރާއިރުވެސް އަޅުގަނޑުމެން މަޤްޞަދަކަށް ވާންޖެހޭނީ ގޭތެރެ ޒީނަތްތެރިކޮށްލީމަ ގޭގަ ހުރެގެން އަރާމު އިނދެގެން ކީރިތި ޤުރުއާން ކިޔެވޭނެ، ގިނައިން މި ޒިކުރު ކުރެވޭނެ. އެ މަޤްޞަދުގަ ކުރާ ކަމެއް ކުރަންވާނެ. އަންހެންވެރިންވެސް ބަދިގެ ސާމާނުތައް ގަންނައިރުގަ މަޤްޞަދަކަށް ވާންޖެހޭނީ ބަދިގެ ތެރެއިން އަވަހަށް އެ ގަނެލާ އެއްޗެއްގެ ސަބަބުން މަސައްކަތް އަވަސްވެ، އަވަހަށް ބަދިގެން ސަލާމަތްވޭތޯ. އެ މަޤްޞަދުގަ އެ ކުރާ ކަމެއް ކުރަންވާނެ. އެއްގޮތަކަށްވެސް އެ ގަންނަ އެއްޗެހީގެ ސަބަބުން މުޅި ރަމަޟާން މަހުގެ އެތައް ވަގުތެއް ބަދިގެ ތެރޭގަ ހޭދަކުރެވޭނެހެން އެ މަޤްޞަދުގައެއް ނޫން. ބައެއް އަންހެންވެރިން ބުނާ އަޑުއިވޭ ރަމަޟާން މަހުގަ މިއަދު ޤުރުއާން އެއްކޮށްވެސް ކިޔަވާލާނެ ވަގުތެއް ނުވިޔޭ ބަދިގެން ސަލާމަތް ނުވެގެން. މިއަދު ބަދިގެން ސަލާމަތްވީ ވަރަށް ލަހުންނޭ. އެހެންވެ، ބައެއް އަންހެންވެރިން ވެސް މި ރަމަޟާން މަސް ހަދާފަ މިއޮންނަނީ ކެއްކުމުގެ މައްސަރެއްގެ ގޮތުގަ. އަޅުގަނޑުމެންނަށް 11 މަސް ދުވަހު ރަނގަޅަށް ކެވިއްޖެ. މި މައްސަރު އަޅުގަނޑުމެން ބަލަންވީ ހަމަ ކުޑަގޮތެއް ހަދާލައިގެން އަޅުގަނޑުމެން އަޅުކަމަށް ހުސްވާނެހެން އަޅުގަނޑުމެންގެ ކަންތައްތައް އިންތިޒާމްކޮށް ރާވާ ހިންގަން އެބަޖެހޭ. އެހެންވެ ލޮބުވެތި އަޚުން، ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެން ކަންތައްތައް ރާވާލަން ޖެހޭ. އަޅުގަނޑުމެން އެންމެން ވެސް ރަމަޟާން މަސްތަކެއް ތަޖުރިބާ ކޮށްފިން، މިދިޔަ އަހަރު ރަމަޟާން މަސް ވެސް ތަޖުރިބާ ކޮށްފިން. އެހެންވީމަ ބަލަންވީ އަބަދުވެސް އަޒުމް ކަނޑައަޅަންވީ މަތީ ދަރަޖައަކަށް ދެވޭތޯ. މިދިޔަ ރަމަޟާން މަހު އަޅުގަނޑުމެންނަށް ކުރެވުނީ މިސާލަކަށް ތިން ޚަތިމް ނަމަ، މިފަހަރު އަޒުމް ކަނޑައަޅަންވީ މިފަހަރު ފަސް ޚަތިމް ކުރާނަމޭ، ނުވަތަ ހަތަރު ޚަތިމް ކުރާނަމޭ. މިދިޔަ އަހަރު މި ސުންނަތް ނަމާދުތައް ކުރެވުނީ ހަމައެކަނި ނަމާދުގެ ފަހުގަ މި ކުރެވޭ ސުންނަތްތައް ނަމަ، އިތުރު ސުންނަތްތައް ވެސް ތިމަންނަ ކުރާނަމޭ. އެގޮތަށް އަޅުގަނޑުމެން އަޅުކަމުގެ ތާވަލްތައް ހަދައިގެން ވީހާވެސް ގިނަ ވަގުތުތަކެއް އަޅުކަމުގަ އަޅުގަނޑުމެންނަށް ހޭދަކުރެވޭނެހެން އަޅުގަނޑުމެންގެ ދުނިޔެވީ ކަންކަން ވެސް އިންތިޒާމްކޮށް އަޅުގަނޑުމެން މިހާރުއްސުރެ ރާވާލަންވީ. އެކި އެކި ކަންތައްތައް ހުންނާނެ، ވަޒީފާތައް ވެސް އަދާކުރަން ޖެހޭ ނަމަވެސް، އެ ކަންތައްތަކަށް ވީހާވެސް މަދު ވަގުތުކޮޅެއް ގިނަ ވަގުތުތައް އަޅުކަމަށް އަޅުގަނޑުމެން ހުސްވާނެހެން މިހާރުއްސުރެ އަޅުގަނޑުމެން ޕްލޭން ކޮށްލީމަ، ރާވާ އިންތިޒާމް ކޮށްލީމަ، އަޅުގަނޑުމެންނަށް އެ ކަންތައްތައް ރަމަޟާން މަހުގަ ފަހިވެގެންދާނެ. އެންމެ ފަހު ވަގުތުގަ ކުރަން ވެއްޖެ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް ފުރުސަތު ނުލިބިދާނެ. އެހެންވެ ލޮބުވެތި އަޚުން، އަޅުގަނޑު ދޭން ނަސޭހަތަކީ، އަޅުގަނޑުމެން ސިކުނޑިތަކުގަ މި ހަރުލާފަ މިވާ ރަމަޟާން މަހަކީ މީ މުނިފޫހިފިލުވުމުގެ މައްސަރެކޭ، އަދި ކުޑަކުދިންގެ ވެސް ސިކުނޑީގަ އެ ހަރުލާފަ އެވާ ފިކުރު، އެ ވިސްނުން އަޅުގަނޑުމެން